హలో హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. ఈ వీడియో చూసే ముందు ప్లీజ్ లైక్ అండ్ షేర్, సబ్స్క్రైబ్ టు మై ఛానల్. ఈరోజు మేము ఎక్కడికి వెళ్తున్నాం అంటారా? మేమైతే ఫుల్ ఎక్సైట్మెంట్లో ఉన్నాము. ఎందుకంటారా ఎక్సైట్మెంట్ మీరు ఇప్పుడు చూస్తారు కదా, బట్ నేను ముందే చెప్తున్నాను. కియా సోనెట్ 7 DCT కార్ తీసుకున్నామండి. ఈరోజు మాకు అది హ్యాండ్ ఓవర్ చేస్తున్నారు. మాకు కాల్ వచ్చింది అక్కడి నుంచి. అందుకే మేము అందరం ఫుల్ ఎక్సైట్మెంట్లో వెళ్తున్నాము. కొత్త కార్ కదా, మరి ఎక్సైట్మెంట్ అనేది ఉంటుంది కదా. మా అబ్బాయి కూడా ఫుల్ ఎక్సైట్ అవుతున్నాడు. ఎప్పుడెప్పుడు వెళ్తామా, ఎప్పుడు చూడాలా అని. ఇక వచ్చేసామండి షోరూమ్కి ఆల్రెడీ. ఇక షోరూమ్ మొత్తం చుట్టేసాము. అలాగా మా అబ్బాయి వెయిట్ చేస్తున్నాడు మా కార్ ఎక్కడ అని. మేమైతే అదే కార్ అనుకుంటున్నాం అది, బట్ ఇంకా మాకు కన్ఫర్మేషన్ రాలేదు. సో మమ్మల్ని ఇక్కడ కూర్చోబెట్టారు, వాటర్ ఇచ్చారు, వాటర్తో మా అబ్బాయి ఆడుకుంటున్నాడు. మేమైతే వెయిట్ చేస్తున్నాము. ఇదిగోండి షోరూమ్, ఇది డాక్యుమెంట్ తీసుకొచ్చారు, అన్నీ ఫిలప్ చేసేసాము. ఇక్కడ ఒక గిఫ్ట్ బాక్స్ కనిపిస్తుంది కదా, ఆ గిఫ్ట్ బాక్స్లో ఏమొచ్చిందా అనేది లేడీస్కి ఎవరికైనా కిచెన్ వేర్ ఐటమ్స్ అంటే ఇష్టం ఉంటుంది కదా, బట్ నేనైతే కిచెన్ వేర్ ఐటమ్ అనే నేను అనుకుంటున్నాను. నాకు ఇంకా ఐడియా లేదు. ఇప్పుడు ఓపెన్ చేస్తున్నాను, చూడండి. ఇక కప్స్, ఎంత కాస్ట్ పెట్టి ఏది కొనుక్కున్నా లేడీస్కి కిచెన్ వేర్స్ చూస్తే అదొక హ్యాపీనెస్ ఉంటుంది కదా. సో నాలో కూడా అదే హ్యాపీనెస్ ఉంది. ఈ చిన్న కప్స్ చూసి నాకైతే చాలా హ్యాపీగా అనిపించింది. చూడండి ఎంత క్యూట్గా ఉన్నాయో కప్స్. మా అబ్బాయి ఎప్పుడు వస్తుంది మా కార్ అని చెప్పేసి తను అడుగుతున్నాడు. వెయిట్ చేస్తున్నాం మేము ఆ కార్ కోసము. ఇదిగోండి వచ్చేసాము కార్ దగ్గరికి. దిస్ ఈజ్ మై న్యూ కియా సోనెట్ 7 DCT. చూడండి బ్లాక్, నాకు బ్లాక్ అంటే చాలా ఇష్టము. ఇప్పుడు కార్ ఎక్కానండి. మా అబ్బాయితోనే స్టార్ట్ చేయించాను. ఎక్స్ప్లెయిన్ చేస్తున్నారు తను ఎలా స్టార్ట్ చేయాలి ఏంటనేది. నాకు మాన్యువల్ మాత్రమే తెలుసు, ఆటో తెలీదు. మా అబ్బాయి స్టార్ట్ చేసేసాడు. వావ్, సో నైస్ కదా, చాలా బాగుంది ఇంటీరియర్ అంతా. మా అబ్బాయి స్టార్ట్ చేశాడండి. స్టీరింగ్ కూడా తిప్పేస్తున్నాడు. ఈ కార్లో నేను కూర్చొనే కంటే నా కొడుకు కూర్చుంటేనే నాకు హ్యాపీగా ఉంది. వాడు చూడండి ఎంత హ్యాపీ ఫీల్ అవుతున్నాడు. ఇంటీరియర్ అంతా చూస్తున్నాడు. ఇది కారు గురించి నాకు ఎక్స్ప్లెయిన్ చేస్తున్నారండి. తన వాయిస్లోనే మీరు వినండి. మనకి ఏదైనా టైర్లో ఎయిర్ ప్రెషర్ తక్కువ ఉందనుకోండి, మీకు డ్రైవ్ చేసేటప్పుడు ఆ టైర్ దగ్గర సింబల్లో మీకు ఎగ్జాక్ట్ టైర్ ప్రెషర్ అనేది డిస్ప్లే అవుతుంది. అండ్ మీకు ఫ్యూయల్ రేంజ్ అనేది 10 లీటర్స్ అబౌవ్ ఉంటే చూపిస్తుంది. బట్ ఇప్పుడు డెలివరీ టైంలో 3 లీటర్స్ ఉంటుంది కాబట్టి అట్లా ఫ్యూయల్ రేంజ్ చూపించదు. అండ్ ఇక్కడ మనకి క్రూజ్ కంట్రోల్ ఉంటుంది. క్రూజ్ వచ్చేసి మనకి హైవేలో వెళ్ళేటప్పుడు 40 అబౌవ్, సపోజ్ మీరు 60 స్పీడ్లో వెళ్తున్నారు అనుకోండి, 60లో క్రూజ్ పెట్టేసి ఒకే ప్రెస్ చేసి అదే స్పీడ్ కంటిన్యూ అవుతుంది. సో మీరు ఎక్సలరేటర్ ఇవ్వాల్సిన అవసరం లేదు. మళ్ళీ మీకు ఆ స్పీడ్ ఇంక్రీజ్ చేసుకోవచ్చు, డిక్రీజ్ చేసుకోవచ్చు, వద్దు అంటే క్యాన్సిల్ చేసుకోవచ్చు. లేదంటే బ్రేక్ అనే ఎక్సలరేట్ కనిపిస్తే నార్మల్ పొజిషన్కి వస్తుంది. ఇక్కడ వైపర్ అండ్ వాషర్, ల్యాంప్స్ అండ్ ఇండికేటర్ ఇటు సైడ్ ఉంటుంది. ఓకే. అండ్ స్టీరింగ్ అడ్జస్ట్మెంట్ ఇటు సైడ్ ఉంటుంది. ఆటోలో పెట్టుకుని సరిపోతుంది. ఉంటుంది. స్టీరింగ్ అడ్జస్ట్మెంట్ ఇక్కడ ఉంటుంది. సో ఇది డౌన్ అని అప్ అండ్ డౌన్ చేసుకొని మళ్ళీ టైట్గా పైకి ప్రెస్ చేస్తే వస్తుంది. అటు సైడ్ వస్తుంది, అటు ఎక్స్ప్లెయిన్ చేస్తాను. సో ఇది టైట్గా పైకి ప్రెస్ చేస్తాయి, లాక్ అయిపోతుంది. ఫైనలీ మేము కార్ హ్యాండ్ ఓవర్ చేసుకున్నాం. సన్ రూఫ్ కార్ తీసుకున్నాం కాబట్టి ఆ సన్ రూఫ్ కూడా ఎంజాయ్ చేయాలి కదా. అందుకే మా అబ్బాయిని నిల్చోపెట్టాము. వాడు ఫుల్ ఎంజాయ్ చేస్తున్నాడు ఆ సన్ రూఫ్లో. చూసేయండి.
ఫర్ వాచింగ్.